Lekas berlanjut kemana dan gua terus dan tidak berlakukan. Ayolah tujuh beri berwak terampanan kau boleh beri cengai terampil. Nah dia membuka pergub pelikar pada tepi. Mengkul kehom rius sopon Kampuchia. Mengkul kiu Faham mengkul fit panca rumah Thai. Nah nah dari sini akan pergub ini. Dan lang tujuh opo sotho visit. Dari biak rekrut ni dalam cenam pipuan tak berampai. ថ្ងៃ13បាទថ្ងៃ13ខែមករាឆ្នាំ2018នឹងធ្វើការប្រកួតវគ្គប្រៃប្រួតបើមានការប្រែប្រួលទេនោះគឺថ្ងៃ13បាទចង់ໄວកងឆ្នាំ เรียกก่อนตะปนึกบ่ตึ้งจรึกจรึกติ๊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 กจังยับโจชเวงឥឡូវชเวงមួយហើយរបស់រឿងសាផនយើងជួយកាប់ចូលផ្លូវបាញ់មិញនៅកុំមួយមួយបាទមកគាត់ក៏មិនតន់ហ៊ានពេករឿងសាផនក៏មិនតន់សម្រាប់ចិត្តឲ្យលឿនដែរនឹងស្ទងមើលចិត្តគ្នាស្ទងមើលអារម្មណ៍គ្នាមើលកាយវិការផ្សេងផ្សេង បន្តការប្រកួតវគ្គកណ្ដាលផ្លូវក្នុងទឹកទី1វាអត់ទេកណ្ដាលប្រកួតគោចូលវគ្គ8ទល់ដៃស្រាលស្រាលទល់ដៃស្រាលស្រាលហើយគិតពិចារណាលម្អិតណាស់ដូចលេងអុកចឹងបាទបើវាយចេញទៅទុកកន្លែងណាបើវិញហើយទៅសងទៅបែបមិនហើយវាប្រែប្រួលតាមកលៈទេសៈបែបណាឥឡូវតេះដៃទៅម្ដងម្ដងវារឿងសាផនតេះស្ដាប់ជួយក្ដីអូបាទប្រកួតអេនផតធ្វើតែមិនដឹង นี่เรื่องสปอนจับได้จับได้มาเลยอ่ะมาทําเพิ่งมาทําเพิ่งประกอบมาซ้ายนั่นบามังกรก็ดันจะได้เรื่องสปอนชวนบาดเอาแต่โจลไปมวยดังแต่เลือกมันรวยเด้ดำช่วยตัดตะไคร้ไปยกโอ้ยรอเฮาจะจังโตนี่บอลจอมนะบอลปองบาดเฮาปีได้บอลเรื่องสปอนซ่อมได้ไปบอลมังกรโอ้ยโอ้ยบาดกรึบกรึบแต่ไม่ลอง รถเตยเตยเรื่องสะพอนน่ะโจ้เตยจับเปรตุกบอลตามเยอะจับไปช่วยตามช่วยมวยจะได้ออกดีตุกจัดสั่นรถเตยอาจหลอดโยกตุกใส่ช่วยเรื่องสะพอนไอ้ย่าเล็กสั่นเลยมาบังกรเล็กไกลนั้นบ่เล็กไกลอะไรเรื่องสะพอนก็จะสาวสนามช่วยสนามช่วยอะไรตุกมาเยอะสองคนที่ฝาบังกรไอ้มวยมวยไปจะได้จัดหน้าเพื่อนเดินฟรี ទីដៃទៅលើដងខ្លួនបាទបង្កប់ចំហចាប់ទឹកមួយដោយក្តីគោរពរៀងខ្លួនទៅវិញទៅមកបន្តឲ្យការស្រេចទឹកនឹងបញ្ចាំទីដៃដែលបាត់បង់យ៉ាងឆាប់រហ័សយើងបន្តទស្សនាទឹកទី2វគ្គពាក់កណ្ដាលប្រៃក្រនរវាងរឿងសំភ័នប្រគល់ក្រហមកម្ពុជានិងបាមកងទីបានសាក់ប្រគល់ជារបស់ថៃហើយអ្នកជ្រះនឹងឡើងទៅជួបអូប៉សរថវិជិត្រដែលអូប៉បានផ្ដួលណាត់តាជាតិឲ្យសម្រាប់នឹងទឹកទី2កាលពីមុនពីខាងឡើង ក៏នៅបន្តសម្រាប់ចិត្តឲ្យព្រៀមព្រៀមនៅចលោទល់ចលោទល់នៅដើមទឹកទី2នេះបាទបង្កត់ចាំឲ្យគេវាយមុនហើយរឿងសាផនគាត់ចាំឲ្យគេវាយមុនតិចតែបង្កត់ចាំយូរតិចគាត់វាយមុនវិញណាគាត់ចាំយូរតិចទៅដៃមួយមួយទៅមួយមួយយោយោចលោចលោមិនទាន់ចេញទេឆ្វេងនឹង ฟ้ามังกรกวาดเฟรดักท้อยบาดกวาดไปเลื่อนให้กวาดทุ่นตบบอลเรือสะพอนโยกโยกกำลังมาสนามมันเต็งฟ้ามังกรไปตามโดยโยกจับดับเฉวงระบอบเรือสะพอนเวงบูยังไงเข้าได้โจ้เต็งเต็งได้โจ้เต็งเต็งประยัดกันจังรอมวยปีใหม่ไม่ได้ประชาลบเต้มันบ้านโจลเวงแต่ช่วยฟ้ามังกรรัวรวนปีใดจะร้อยระบอบเรือสะพอนฟ้ามังกรโดยจะยืดเชิงตัวมันบ้าน บาดไว้ปะไปปะไปตัวไอ้ฟ้ามังกรขนาดขนาดเม็ดเดินจะเลือกเรือสะพอนตัวไหนดอกไม้มันโตเอริยาบอสเต้ตัวไหนดอกไม้ช่วยมวยปัดตะไคร้ช่วยตุ๊กตามแต่เรือสะพอนก็ท้อยตามเรื่องใด
ចាំមកកូនក៏ចង់ប្រើកំបាញ់គឺរកចាស់ចាស់នេះអើយបើជើងទៅមិនដៃមកវិញថែមិនដៃទៀតចូលជួយមួយទៀតកំបាញ់ចូលគៀបបានទាត់ពេលវេលាសកត់មុខចាក់ជង្គង់ពីវ៉ាបកនចាក់បាននេះរត់សកត់មុខចាក់បញ្ញាគួរក្រោយក្រោយទៀតមុននឹងលោកជារត់ទៅបែកបានពីជង្គង់ក៏ប៉ុន្តែរឿងសម្ព័ន្ធណាដូចជាតម្លាក់ទឹកមុខប៉ុន្តិចបាទដើម្បីធ្វើយ៉ាងណាសត្វចំគេដាក់ម៉ែកទឹកមុខគ្នាទៅវិញទៅមកបាទនេះមិនជួយត្រាំយ៉ាងខោតពីក្បាច់ហើយយ៉ោបបៃនេះស្ទៀតបាទបកនស្ទៀតអត់ទៅណាឆ្ងាយស្ទៀតនៅកន្លែងស្ដាប់ឆ្វេងខាងឆ្វេងបីដៃរបស់រឿងកបនបាទបកនៅដដែលបាទបកនមិនពោអេរីយ៉ាបតេបែរស្ដាប់ឆ្វេងពេញឆ្វេងពេញឆ្វេងពេញឆ្វេងគូទៀតរបស់រឿងកបនអូយបីដៃរបស់រឿងកបនតែបាទបកន សងបានមកជើងហើយនឹងពីជង្គង់វិញដែរបាញ់មិននេះថាទៅហើយតែទៅបាទបាទបកតុកចំហបានឥឡូវនេះអាការរបស់រឿងកប៉ុនដល់ម្ដាយបានមុនពីវ៉ាបកនជីប៉ាន់សាឆ្វេងឆ្វេងសងស្នាមមកវិញស្នាប់ថែមទៀតស្នាប់ថែមទៀតរបស់វ៉ាបកនចាប់ជាប់ចាប់រុញញៀនទៅម្ដងចាប់ដល់ទៀងតោដៃនៅចុងទឹកទី2ម្នាក់ប៉ឹងស្នាមម្នាក់ប៉ឹងឆ្វេងបាទបកនថយ រឿងកំហុសចូលជួយកណៃរួចជួយគួរទៀតបោះចែកកាត់វិញចែកនៅរឿងកំហុសទៅសហឡើយរឿងកំហុសចូលបោះចែកជួយទៅចប់ទឹកទី2របស់បាត់ចូលដល់ទឹកទី3របៀងមកកោតក្រហមរឿងកំហុសនិងមកកោតខៀវហ្វាមកកោតជីបបាត់ចាក់អរគុណដល់ជួយជុលអរគុណដល់ភេសជ្ជៈបើកម្លាំង sponsor ចូលតែម្ដងកបៃខាហ្វីលចាញ់កពស់បន្តិចរឿងសាផនក៏ប៉ុន្តែវៃឆ្វេងមួយធួនឆ្វេងមួយធួនស្ដាំឥឡូវរលដៃគ្នារលដៃគ្នាច្រឡំច្រឡំម្ដងទៀតច្រឡំម្ដងទៀតទឹកឆ្វេងចាប់ជើងវៃវិញបោះលួតតាន់ពេលចាប់ដើមម្ដងទៀតបាទបកកនេះគឺចាក់ឲ្យទៅវៃមុនបាទបាត់មកជើងសងម្ដាយតាំងឆ្វេង ตัดบ้านมาเจอมาไว้ปีฟ้ามังกรตัดตรึงโยโย่ก็เลยจังจมูกสนามบันไดสนามมาเจอซ้อมไปตามตัวไว้สนามมาเจอแต่ฟ้ามังกรโจกเกี่ยจับเกี่ยตัวจัดจะควงกระบอกเรื่องสะพานจับจะมองดับจุกควงฟ้ามังกรจุกควงฟ้ามังกรลูกเกี่ยรถไปไม่ไอเดมันเมียนกาเลือดลวดตรังนาเดมันต่อการประคุณครุฑตัดไปในสตอลปีนาทีเดียด បាត់កាត់បានមុនរឿងសពន់ទៅម្ដងទៀតចំម្ដងចុកចំច្បោះជួយជួយមួយទៀតកវីកបនចាំកាច់កាច់បបរញ៉ាំទៅនឹងក្រុងអូឱកាសរបស់រឿងសពន់បាញ់មិញព្រោះគាត់ឃើញបានមកកតទៅឲ្យទៅមកបន្តការប្រកួតពាក់រ៉ាផ្លូវនៅក្នុងទឹកបីរឿងសពន់ជួងឃុំជួងឃុំមកជើងទៅម្ដងមកបានមកគាត់ក៏ទុកចាប់អុកមកជួងកាត់រឿងសពន់ទៀត ចាប់បានបៃដងខ្លួនមិនទាន់មានកាសវៃមកបានពេញលរោះខ្លួនមកបន្តិចកាច់កាច់ចុះកាច់ឡើងលោកជារត់មកបែកបាទមកកូនឆ្លាតណាស់ដឹងតែរឿងសពន់ប្រុកតមកក៏ទុកចាប់បានមុនវាឃើញទេហើយតែប៉ុនក៏ទុកចាប់បានមុនប្រុកតមកទុកចាប់បានមុនមុនជីចាប់ណាក់ចាប់ធ្វើរបស់សពន់បាន เอาจำเอากระตุ้นกระตุ้นแล้วยังเมื่อเคยสไลด์สไลด์มาได้ไหมจะเมื่อช่วยไม่ได้ตั้งแต่โจมันมุ่นไว้เอาแต่โจมันมุ่นรอช่วยตลอดเดือนช่วยมือเดือนปิ้งที่เรือกระพริบจัดจะควงไว้ที่ฟ้ามังกรจัดแกะไปตลอดมือเดือนมาเก็บความมันตอนที่ได้เรือกระพริบช่วยไปเนี่ยรับน้ำที่ไว้เมื่อเก็บความกระตุ้นช่วยเองเต๋อช่วยช่วยมือเดือนช่วยมือเดือนที่เรือกระพริบจัดควงความมังกร การเคลียร์เราเนี่ยอันนี้ก็ได้เป็นเรื่องที่ทำไมปัดต้นมันเลื่อมเจริญสะพอดเลยจะมาที่โจ้ไปไหนมาบางคนก็อ่อนใจได้ตาโจ้เรื่องสะพอดตาโจ้มาบางคนถอยถอยจากล้อนะตุ๊กสนามอะไรเอามาเจริญล้อโยมาเป็นอะไรโจ้สนามไปที่ก้อนมาบางคนมาบางคนตุ๊กสนามจุดไปที่เรื่องสะพอดไปไปล้อนะจะกวงซองที่ฟ้าบางคน เมียนเตยเมียนเมาเตยจงตึกที่ใบเรือกระบอกนายโจลนายโจลช่วยกระไดมันจำตึกเป็นเต้บางประกอบดอกพลอยเต้รูไก่จำตึกที่ใบ
Nhưng mà to đầm nà bằng đòi tên tí buôn rồi viên rương sạp hoàn cam bởi chiếc bằng cô cửa hóm nâng phá bằng con xếp man xạ ra bỏ thay nâng khang bằng cô kiêu Sao bình luôn ta cháy Hồi tăng ở dù dù chè ở kiếp cả lăng tràn đây Ngày này sẽ lọc tràn phó mà mây cu ta bố vay ta bằng mùi tăng o mây cu Chẳng cu đi Bà còn Ôi tuần mà chế xong bên đây Bỏ cái chất chôn bên đây thì rồi đi sạp hoàn Nè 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 mà bằng con nè nè Chôn bên đây chôn bên đây Bên đây rồi đi sạp hoàn Tạm được mình ปักปักไก่รถฟ้ามาก่อนปักปักไก่รถก่อจังรู้ได้จังแล้วตามไว้ไก่เนี่ยรู้กับปักไก่จังจะเปลี่ยนช่วยอะไรจะมาสะพอดช่วยกูจะมาสะพอดมาปักก่อจุกเรือกับพอดช่วยกับไปไว้บ้านเดียดโอ้จับปลาไปตะโกนเนี่ยจอไปไปเนี่ยนะไปเนี่ยนะเลยตักเนี่ยนะตามเออจับปลาไปเนี่ยไปช่วยไปตกไปกูจะปักไก่จะไปจุดช่วยอะไรจะมาสะพอด ฟ้ามังกรในแต่ละตัวสนามไม่ช่วยกันด้วยตะเบียนเดียวจะกวงเอาเคลียร์ได้อะไรอะไรอะไรโยกกำลังอะไรอะไรอาเจ้ากระดานมาไปรอหน้ากระปุกจะช่วยบ้านรอเรื่องสะพอนกระปุกจะช่วยบ้านรอไอ้ฟ้ามังกรกับกระปุกจะตุกบ้านรอได้จะรอตะน้ำจะรอตะน้ำลงไปช่วยตะลอกใจกูพังจะกวงไปจะมาฟ้ามังกร จับขนับตัวอัญญากระดานเยี่ยงใจมาเราเตียนแบกขนาดเลยเรื่องจัดที่บุญกำลังเดินไปยังเมืองบัดเรื่องสะพอนมันจะชื่อทวนโลกไปในความประสบประมาณเช้าเนี่ยบัดกำลังไปเอาละจุกกวงสะพอนจุกกวงฟ้ามังกรบ้านไม่ได้บุญจุกกวงบนอัญญากระดานเยี่ยงใจมาเราเตียนกำลังเดินเมียนตะบุญรัวดาโจลจะหลอกช่วยช่วยปีใดมาดูสะพอน ปุ้ยปี้โจจับก็ไม่จะเรื่องต่อมาจากนายระหว่างเนี่ยประดานกัมพูชีเอาการประกวดมูจะเข้าได้โจตามตำรวจสนามมาเจอมาลอหน้าพี่ฟ้าประกวดช่วยแบบปุ้ยไก่จับมึงจะควงมวยเตี้ยจะพบจับมันจะควงมวยโอ้ยเสียวหน้าเสียวหน้าไม่ได้ไว้เกตรึงไอ้เจ้าไฟมึงปีกเกตรึงเนี่ยเสียวหน้า มันโตกาประกวดฟ้ามังกรจากอ๋อไอ้โจ้ไปมันไม่เนี่ยกดเอาไปกรองที่เรื่องสะพอนปุ้ยพี่จับปุ้ยพี่จับคือกะลาจะนั่งยืนบ่อเรื่องสะพอนปุ้ยจะใครข้าวดาวโจ้ใครข้าวดาวโจ้ช่วยปิ้งจะช่วยทำมันเดียบพี่เราสะพอนอ๋อไอ้ช่วยมันเดียบอ๋อไอ้ฟ้ามังกรอ๋อลิงจะมันร้องเรื่องสะพอนเป็นไฟฟ้ามังกรตัวเดียวอ๋อลิงปัจจัยกันเต้นเรื่องเมียน ไตกับแรงสเตอร์แต่อ้อไปไอ้ฟ้ามังกรประเงิบเลยประเงิบเลยมันโตกาประคุณที่บ้านมันโตกาประคุณเฮ้ยชกชันชกชันชกชันอันนี้ก็ได้เราโจกันโจกจอดช่วยปิ้งนับช่วยช่วยปิ้ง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 จบจากที่บุญ ตักปรำตักปลายปลอดระเวียงเรื่องสะพอนมังกรกระหอบกัมพูชีนังฟ้ามังกรจิตปัญจารวาไทยประหยัดพลอดนะประหยัดพลอดไปเป็นตีเนี่ยชื่อเนี่ยนังลางจะจุกโอปอที่จะกล้าประกวดเวียแปะกระดาปลายปลอดเรือจับบอลรถจอดก็ช่วยไปด้วยถอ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 ยลบด้วยไปกัดช่วยมันมวยเดียดจับกวงมวยเดียดลบเชือกรถโตโจตะขวดต้น ในเผาอ่ะนะเราเวียในฟ้ามังกรตรีมโนยเป่าใบโยมปองอาจารย์ปองเรืองสะพอนรัวรัวปีน้องในตะบุญจังมีนาพโนใบโยสลับตะมองนะเวียพโนใบโยสลับเตแต่จังปะปะในปองจังเรืองสะพอนนะกำลังทอยใจใจกำลังทอยใจใจทอยใจใจตัดมาเจอซองกระไดก็มาได้โจเกี่ยจับตัวจับมาจุกวงจับพี่จุกวงกระบอกฟ้ามังกรจับจุกวงดีไหมจับซองมาจุกวงไว้ปักปักไก ซองปีไหนไปไหนไปรอนะโอ้ยไปตีไปหลังไปตึกใจจะมาลองไว้ไฟบ้านรอช่วยเอากระรอกบุยปีช่วยบุยเตียนรบเรือสะพอนสนับช่วยโตไก่รุ่นเชิงเต็งเรือสะพอนได้ตามได้ตามช่วยโจมปิงตลอดช่วยโจมปิงช่วยโจมปิงแต่โจมปีไปเจอกระบอกฟ้ามังกรไม่ได้ช่วยดอกลวนปีเรือสะพอนตะลึงฟ้ามังกรจัดระดับผู้ไก่ ผู้ไก่ตะลึงเจอกระบอกเรือสะพอนมาเต็งมา
ឬសាផនគឺតើបន្តតាំងជាមួយនឹងវ៉ាមកនជាបន្តបែកកណ្ដាលផ្លូវនៅក្នុងទឹកទីប្រាំបីវ៉ាមកនដូចតែរសាអេរីយ៉ាបត់ដដែលគឺយកមួយយកមួយរឿងសាផនតម្លាក់គុំបែកហុចដាក់លុយទេបែកហុចដាក់លុយបែកហុចដាក់លុយទីជុំលុយបោះវ៉ាមកនចុះមកជើងបែកស្នាមសងរៀងរត់ចុះជួយត្រៃភឹងរឿងសាផន មួយនាទីចុងក្រោយយកគុំយកគុំបាទឲ្យតែទុកតកបានណាប្រយ័ត្នតាមកនទុកតកបាទចលក្រោមចលក្រោមដើរចូលតិចតិចដើរចូលតិចតិចជើងឡើងតិចតិចទីរត់ទៅពុះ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 ពុ
ទៀតនៅសល់ប្រហែលជាសល់មួយរាវទៀតតាមមើលមុននឹងបញ្ចប់ទឹកទី5យោគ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 លោតទៅតិចតិចលោតទៅតិចតិចឆ្វេងពេញពីរឿងសាភ័នមួយសិនដល់ថយក្រោយតិចអត់ពេញទេបាទហ្វាមកនេះវៃមិនពេញទេទេគឺតាមតណើស្នុកវៃតណាស់តែយើងជុលមិនដល់ក្បាច់គាត់នឹងបាទតែព្រាបតែត្រូវអូយយនេះគាត់កាត់បានពេញល្អណាស់អត់អីទេលើកដៃថាមិនអីទេមិនអីទេ3 2 1ចាប់ការប្រកួតហើយជ័យក្រុមទាំង5រូបបានឲ្យពិន្ទុឈ្នះចាញ់ដោយអេកឈិនជ័យជម្នះបានទៅលើកីឡាករបងគោលក្រហមរឿងសផនអបអសតរឿងសផនឈ្នះឯកឈិនឡើងទៅជួបអូបសធវិសិទ្ធនៅថ្ងៃទី13មករា2018ដើម្បីដណ្ដើមខ្សែក្រវ៉ាត់